హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లావణ్య క్రియేషన్స్. బీహార్లోని చంపారణ్ ప్రాంతంలో చాలా ఫేమస్ అయినటువంటి చంపారణ్ చికెన్ చాలా టేస్టీగా ఉంటుంది. రొటీన్ చికెన్లా కాకుండా చాలా డిఫరెంట్గా చాలా టేస్టీగా ఉంటుంది. బ్యాచిలర్స్ కూడా ఈ చికెన్ను చాలా ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చండి. ఎందుకంటే మిక్సీలో మసాలా రుబ్బే పని ఏమీ ఉండదు దీనికి. మేము నార్త్లో ఉన్నప్పుడు టేస్ట్ చేశాను. టేస్ట్ అయితే అల్టిమేట్. అసలు చికెన్ వెరైటీగా తినాలంటే ఈ చంపారణ్ చికెన్ కంపల్సరీగా మీరు రుచి చూడాల్సిందే. మిక్సీతో పని లేకుండా ఈ చికెన్ ఎలా ప్రిపేర్ చేయాలో చూసేద్దామా? నేను ఇక్కడ 750 గ్రామ్స్ చికెన్ తీసుకొని క్లీన్ చేసి పెట్టేసుకున్నాను. తర్వాత ఒక మిక్సింగ్ బౌల్లోకి 2 పెద్ద ఉల్లిపాయలు ఇలా సన్నగా తరిగి యాడ్ చేసుకోవాలి. అలాగే ఇందులోకి ఒక 4-5 పచ్చిమిర్చి ఇలా కట్ చేసి యాడ్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ ధనియాల పొడి యాడ్ చేసుకోవాలి. అలాగే ఒక 4 లవంగాలు, 2 ఇంచులు దాల్చిన చెక్క, 2 ఏలకులు, ఒక స్టార్ పువ్వు, 2 బిర్యానీ ఆకులు యాడ్ చేసుకోవాలి. ఇవి వేయడం వల్ల ఫ్లేవర్ చాలా బాగుంటుంది. అలాగే 2 టేబుల్ స్పూన్ కారం పొడి యాడ్ చేసుకోవాలి. మీరు ఇంకా కారం ఎక్కువ తినాలనుకుంటే ఎక్కువ యాడ్ చేసుకోవచ్చు. 1/2 టేబుల్ స్పూన్ జీలకర్ర పొడి, 1/4 టీ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ గరం మసాలా, అలాగే 1/2 టేబుల్ స్పూన్ చికెన్ మసాలా యాడ్ చేసుకోవాలి. ఏ కంపెనీ అయినా పర్వాలేదండి. తర్వాత ఇందులోకి టేస్ట్కి తగినంత సాల్ట్ యాడ్ చేసుకోవాలి. తర్వాత ఇందులోకి 3 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోవాలి. మామూలుగా అయితే ఈ చికెన్కి ఆవాల నూనె యాడ్ చేస్తారండి. నేనైతే ఇక్కడ నార్మల్ ఆయిల్ యాడ్ చేశాను. ఇవన్నీ వేసిన తర్వాత బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఈ ఆనియన్స్, ఈ మసాలా అన్నీ కూడా బాగా మిక్స్ అయిపోవాలి. ఇలా చేత్తో కలిపితేనే ఈ మసాలా అంతా కూడా ఆనియన్స్కి బాగా పట్టేస్తాయి. ఇలా కలుపుతుంటేనే ఎంత కలర్ఫుల్గా ఉంది కదా. ఇలా 1 మినిట్ బాగా కలపాలండి మసాలా అంతా కూడా. చూసారా, ఇలా బాగా కలిపిన తర్వాత ఇందులోకి మనం ముందుగా క్లీన్ చేసుకున్నటువంటి చికెన్ పీసులను యాడ్ చేసుకోవాలి. చికెన్ యాడ్ చేసిన తర్వాత మసాలా అంతా ముక్కలకు బాగా పట్టేలాగా కలపాలి. ఈ కర్రీకి కావాల్సిన గ్రేవీ అంతా కూడా ఆనియన్స్, ఈ మసాలా పౌడర్ నుండే వస్తుంది. ఆనియన్స్ ఎక్కువగా వేస్తున్నాం కాబట్టి ఆ స్వీట్నెస్ రాకుండా మనము కారం కొంచెం ఎక్కువగా యాడ్ చేసుకోవాలండి. నా కారం వచ్చేసి చాలా ఎక్కువ ఘాటుగా ఉంది కాబట్టి 2 టేబుల్ స్పూన్ యాడ్ చేశాను. ఇంకా పచ్చిమిర్చి కూడా యాడ్ చేశాం కదా, మీ కారం ఘాటును బట్టి మీరు యాడ్ చేసుకోండి. చికెన్ మాత్రం మంచి కలర్తో సూపర్ టేస్ట్గా ఉంటుంది. ఇప్పుడు సన్నగా కట్ చేసిన కొత్తిమీర యాడ్ చేసుకుందాము. యాడ్ చేసుకొని ఒకసారి అంతా బాగా కలపాలి. ఎంత బాగా మిక్స్ చేసుకుంటే మనకి చికెన్ అంత కలర్ఫుల్గా సూపర్ టేస్టీగా వస్తుంది. చూసారా, అంతా ఇలా బాగా మిక్స్ చేసి పెట్టేసుకోవాలి. ఈ చికెన్ ముఖ్యంగా కుండలోనే ప్రిపేర్ చేస్తారు. కుండ లేనప్పుడు మనము మందంగా ఉన్నటువంటి గిన్నెలో అయినా ప్రిపేర్ చేసుకోవచ్చు. ఇలా కొంచెం లోతుగా వెడల్పుగా ఉన్నటువంటి కుండను తీసుకుంటే కరెక్ట్గా సరిపోతుంది. ఎప్పుడు కూడా మట్టి పాత్ర స్టవ్ మీద పెట్టేటప్పుడు ముందే పెట్టకూడదండి. ఫస్ట్ ఇలా ఆయిల్ అప్లై చేసుకోవాలి. 1 టేబుల్ స్పూన్ వరకు ఆయిల్ యాడ్ చేసుకొని ఇలా అంతా స్ప్రెడ్ చేసుకోవాలి. ఇలా వేయడం వల్ల చికెన్ కూడా కింద అడుగంటకుండా ఉంటుంది. ఇలా ఆయిల్ అంతా కూడా పాత్రకి స్ప్రెడ్ చేసుకున్న తర్వాత మనం గార్నిష్ చేసుకున్నటువంటి చికెన్ యాడ్ చేసుకోవాలి. ఇలా మొత్తం అంతా కూడా వేసేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఒకసారి చేత్తోటి ఇలా స్ప్రెడ్ చేసుకోవాలి అంతా కూడా నీట్గా. నేను ఇందులోకి అల్లం వేయడం మర్చిపోయానండి, అందుకే ఇప్పుడు యాడ్ చేసుకుంటున్నాను. 1 టేబుల్ స్పూన్ అల్లం తురుము యాడ్ చేసుకోవాలి. ఈ చికెన్కి మెయిన్ సీక్రెట్ వచ్చేసి వెల్లుల్లి ఇలాగే యాడ్ చేసుకోవాలండి. పేస్ట్ చేసి యాడ్ చేయరు దీనికి. వెల్లుల్లి పైన ఉన్నటువంటి లేయర్ తీసేసి శుభ్రంగా కడిగి పెట్టాలి. అల్లం పేస్ట్ యాడ్ చేశాను కదా, ఒకసారి అంతా మిక్స్ చేసుకోవాలి. మీరు ముందే కూడా యాడ్ చేసుకోవాలండి, నేను మిస్ అయ్యాను కాబట్టి ఇప్పుడు యాడ్ చేశాను. ఇలా అంతా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత ఇందులోకి మనం క్లీన్ చేసుకున్నటువంటి వెల్లుల్లిపాయల్ని ఇలాగే యాడ్ చేసుకోవాలండి. ఈ చికెన్కి ఇది చాలా ఇంపార్టెంట్ అండి. వెల్లుల్లి ఇలాగే యాడ్ చేసుకోవాలి మొత్తంగా.
ఈ వెల్లుల్లి కూడా మసాలాతో ఉడికి చాలా టేస్టీగా ఉంటాయి. తర్వాత గోధుమ పిండిని ఇలా అంచులు వెంబడి పెట్టేసుకోవాలి. మనం దమ్ బిర్యానీ చేసినప్పుడు పైన పెట్టేసుకుంటాం కదా, ఆవిరి బయటికి వెళ్లకుండా అలా పెట్టేసుకోవాలి. ఇలా పెట్టేసి నీట్గా స్ప్రెడ్ చేసుకోవాలి పిండి అంతా కూడా. ఈ చికెన్ని ఇలా దమ్ చేసే ఉడికించాలండి, ఇది దీని స్పెషాలిటీ. మనం ఇంతవరకు ఎక్కడా కూడా వాటర్ అనేది యాడ్ చేయలేదు చూసారా, అయినా కూడా గ్రేవీ చక్కగా వస్తుందండి. ఇలా పిండి అంతా కూడా నీట్గా పెట్టేసుకున్న తర్వాత పైన మూత పెట్టేసుకోవాలి. మూత పెట్టిన తర్వాత ఒకసారి ఇలా గట్టిగా ప్రెస్ చేసుకోవాలి. పెట్టేసి ఎక్కడా కూడా గ్యాపులు లేకుండా ఒకసారి పిండినంతా కూడా అడ్జస్ట్ చేసుకోవాలి. ఇలా అంతా పెట్టేసుకున్న తర్వాత స్టవ్ ఆన్ చేసి స్టవ్ మీద పెట్టేసుకుందాము. ఫస్ట్ 5 మినిట్స్ మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. తర్వాత లో ఫ్లేమ్లో పెట్టేసి 30 నిమిషాలు కుక్ చేసుకోవాలి. ఇలా లో ఫ్లేమ్లో ఉడికించుకోవడం వల్ల చికెన్ అంతా కూడా చక్కగా ఉడికిపోతుంది. 30 మినిట్స్ తర్వాత మనకి ఇక్కడ చూసారా ఆవిరి అనేది బయటికి వస్తుందండి. మనము ఎంత పర్ఫెక్ట్గా సీల్ చేసినా కూడా చికెన్ కుక్ అయిన తర్వాత ఇలా లీక్ అవుతుందండి. ఇలా ఆవిరి బయటికి వస్తూ ఉంది అంటే చికెన్ కుక్ అయిపోయింది అని అర్థము. ఇది ఒక గుడ్డి గుర్తు. ఇలా ఆవిరి బయటికి రావడం స్టార్ట్ అయిన తర్వాత ఒక 2 మినిట్స్ ఉంచేసి స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. స్టవ్ ఆఫ్ చేసిన తర్వాత వెంటనే ఓపెన్ చేయకూడదు, ఒక 15 నిమిషాల తర్వాత ఓపెన్ చేయాలి. నేను ఇప్పుడు ఓపెన్ చేస్తున్నాను చూడండి, ఇలా స్లోగా నైఫ్ తోటి ఓపెన్ చేసుకోవాలి. స్టవ్ ఆఫ్ చేసిన తర్వాత కూడా మట్టి పాత్రలో చాలా సేపటి వరకు వేడిగా ఉంటుంది. ఇలా స్లోగా ఓపెన్ చేసుకోవాలి. ఇలా ఒక్క సైడ్ నైఫ్తో అంటే ఈజీగా వచ్చేస్తుంది. ఆహా, మూత ఓపెన్ చేస్తుంటేనే ఎంత మంచి స్మెల్ వచ్చేస్తుంది. చూసారా ఎంత కలర్ఫుల్గా ఉందో. ఓపెన్ చేశాక ఒకసారి అంతా బాగా మిక్స్ చేసుకోవాలి. ఆహా, ఎంత కలర్ఫుల్గా ఉందండి, సూపర్గా ఉంది. చూసారా మనం ఎక్కడా కూడా వాటర్ అనేది యూజ్ చేయలేదు, అయినా కూడా గ్రేవీ ఎంత చక్కగా ఉంది చూడండి. మనము ఎటువంటి మసాలాలు మిక్సీ పట్టకుండా కూడా గ్రేవీ చక్కగా వచ్చింది కదా. ఇందులో మనము వెల్లుల్లి అలాగే వేసాం కదండి, ఇవి కూడా చాలా టేస్టీగా ఉంటాయి. బాగా మసాలాలో అంతా కూడా కుక్ అయిపోయి చాలా టేస్టీగా ఉంటాయి. నేను చూపిస్తాను చూడండి, ఇక్కడ చికెన్ ఎంత చక్కగా ఉడికిపోయిందో అసలు. చూసారా ఎంత చక్కగా ఉడికిపోయింది, చాలా సాఫ్ట్గా కూడా ఉంటుంది. చూడండి వెల్లుల్లి కూడా బాగా మెత్తగా ఉడికిపోయి చాలా టేస్టీగా ఉంటాయి. చాలా వేడిగా ఉంది తీయడానికి. చూసారా ఇలా అనుకొని రైస్లో తింటూ ఉంటే ఈ వెల్లుల్లి అనేది చాలా టేస్టీగా ఉంటాయండి. చాలా వేడిగా ఉంది, ఇప్పుడే ఓపెన్ చేశాను కదా, అందుకే తీయడానికి కష్టంగా ఉంది. వెల్లుల్లి హెల్త్కి చాలా మంచిది కదా, ఒకసారి ఇలా ఖచ్చితంగా ట్రై చేయండి. చూసారండి వీడియో నచ్చిందా? ఖచ్చితంగా ఒకసారి మీరు దీన్ని ట్రై చేయాల్సిందే, అంత సూపర్ టేస్టీగా ఉంటుంది. సూపర్ చికెన్ తినాలి అంటే ఖచ్చితంగా ఇది వండి తీరాల్సిందే అండి. ఖచ్చితంగా మీరు ట్రై చేసి ఎలా వచ్చిందో మీ కామెంట్స్ని మాత్రం నాకు ఖచ్చితంగా తెలియచేయండి. మిక్సీలో మసాలా రుబ్బే పని లేకుండా బ్యాచిలర్స్ కూడా చాలా ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చు కదండి. మరి వీడియో నచ్చింది కదా, వెంటనే లైక్ చేసేసి మీ ఫ్రెండ్స్కి రిలేషన్స్కి షేర్ చేయండి. వీడియో ఫస్ట్ టైం చూస్తున్నారా? వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్నటువంటి బెల్ సింబల్ క్లిక్ చేశారంటే నేను వీడియో అప్లోడ్ చేయగానే నోటిఫికేషన్ వచ్చేస్తుంది మీకు మళ్ళీ చెప్తున్నాను, ఈ రెసిపీ అయితే ఖచ్చితంగా ట్రై చేయండి. టేస్ట్ అయితే వేరే లెవెల్లో ఉంటుంది. టేస్ట్ అయితే తగ్గేదేలే అన్నట్లుగా ఉంటుందండి. ఖచ్చితంగా ట్రై చేయండి. ఇంకొక మంచి వీడియోతో మళ్ళీ కలుస్తాను. థ్యాంక్ యూ ఫర్ ద వాచింగ్.